เอาล่ะทุกคน ทักทายสบายดีตอนเช้าๆ มื้อนี้เฮาสิพาขึ้นภูเนาะ ไปซอกเลาะภูกับพรานตุ่น พรานบุญ สามคน ขึ้นไปซอกเบิ่งต้นหมากแล้วก็ซอกยิงไปเลยเนาะทุกคน บรรยากาศตอนเช้าๆ ขึ้นสวยมันฮ้อนเนาะทุกคน แต่ว่าตอนนี้ก็อยากสวยหน่อยนึงนะ บรรยากาศทุกคน เดี๋ยวมาติดตามเบิ่งเนาะ ว่าสิหมานบ่ ไปภูรอบนี้ หรือว่าสิเป็นแนวใดเนาะทุกคน ติดตามชมเบิ่งเลยเนาะ ใกล้ฮอดแล้วทุกคน นั่งพักผ่อนเนาะ อยู่ป่าแปกทุกคน ฮังหมีทุกคน เคยเห็นบ่ ฮังบักใหญ่ ฮังเก่ามันแล้วเนาะ มันน่าจะบ่อยู่ละ ใหญ่แท้ใหญ่ว่ะ ขนาดเบิ่งนำกล้องมันก็ใหญ่ ตัวจริงมันฮังบักใหญ่ทุกคนเลย ฮังหมีเนาะ ตอนบ่อยู่ละ มันน่าจะย้ายบ่อนละ โอ้ ฮ้อนทุกคน ท้องฟ้าก็สีบดๆ หน่อยนึงละ